หนึ่งใช้ศัพท์ว่า ดับสัญญา หรือสัญญาเวทยิตนิโรธ ถ้าเฮาบ่คิด มันก็ดับซั่นตั๊ว นิโรธมันก็แปลว่าดับ ดับหยังก็ดับคิด หยุดคิด หยุดความคิด ก็เลยเอามารู้อยู่กับลมหายใจนี่ ต้องไปหาวิธีใหม่อีกดอก นี่ง่ายแล้ว เฮ็ดได้ทุกกาลเวลาทุกเมื่อ เวลาเฮาอยากได้หยังอยากได้นี่ เฮาก็อาศัยความคิด ก็คิดเอา เมื่อคิดแล้วก็เฮ็ดเอาเด้อบาดนี้นะ แต่หยุดคิดได้มันก็บ่มีอิหยังดอก ถ้าเฮาบ่ยึดอิหยังจักอย่าง แต่ว่ามีความวางจิตนี่เป็นกลางได้ คำว่าวางจิต รู้สึกโตอยู่ในลมหายใจ หรือรู้สึกโตอยู่อุณาโลม รู้สึก คำว่าวางจิตเป็นกลาง เฮาบ่คิดถึงอิหยังจักอย่าง มันก็บ่มีได้พร้อม มันก็บ่มีเสียพร้อม มันก็บ่มีเกิดพร้อม บ่มีตายพร้อม บ่มีที่ไปแล้วบ่มีที่มา อยู่ว่างๆ ว่างๆ บ่มีหยังเลยเด้ นั่นแหละ มันก็บ่เกิด มันก็บ่ตาย บ่มีแนวได้ บ่มีแนวเสีย ก็อยู่จั่งซั้น เห็นอิหยังก็ช่าง อยู่ในตรงหน้าเฮานี่ ก็เห็นว่ามันก็เป็นของมันแบบนั้น บ่จำเป็นต้องไปดัดแปลง ปรุงแต่งให้มันเป็นไปดังที่เฮาเคยชินอยากให้มันเป็น เห็นน้ำไหล อยากให้มันอวยทางนั้นอวยทางนี้ ถ้าเฮาเห็นมันไหลไปซื่อๆ มันก็บ่มีหยังเกิดขึ้นได้เด้ แต่ว่าเห็นน้ำไหล คือขุ่นแท้ นั่นเกิดละ ใสแท้ โอ้ย อวยไปพุ้น แปลงทางน้ำไปหั่นไปนี่ก็นั่นเกิดละ แต่ถ้าเห็นอย่างที่มันเป็น มันก็แล้วเด้ มันเป็นหยังเด้ เฮาก็บ่เป็นพร้อม จักว่า มันเป็นจั่งซั้นของมัน นั่นแหละ คนที่กลัวตายอยู่ คือยังใช้ชีวิตอย่างประมาท ดิ้นรนแสวงหา หาแนวมาป้องกันตาย การป่วย ยิ่งเป็นการเร่งความตายคือซ้ำไป อย่างว่า